కోర్టు ఏమో ఇమ్మని చెప్తోంది, కేంద్రమేమో మీనమేషాలు ఇస్తోంది. అసలు ఇవ్వా వద్దా అనే దగ్గర స్టార్ట్ చేస్తే మనం మీ విశ్లేషణ ఎలా ఉంటుంది? ఇప్పుడు పార్లమెంట్ 2005లో డిజాస్టర్ మేనేజ్మెంట్ యాక్ట్ ఒక చట్టం చేసింది. సో విపత్తు నిర్వహణ చట్టం 2005 ఇది పార్లమెంట్ ఆమోదించిన చట్టం. పార్లమెంట్ చట్టాలను అమలు చేయాల్సిన బాధ్యత కేంద్ర ప్రభుత్వంపై ఉంది. ఈ చట్టంలో సెక్షన్ 12 సబ్ క్లాస్ 3 చదవండి క్లియర్ గా. మీరు కావాలంటే గూగుల్లో సెక్షన్ 12 బ్రాకెట్లో 3 ఆఫ్ నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ యాక్ట్ కొట్టండి వస్తుంది. అందులో ఏముంది? ది నేషనల్ అథారిటీ వుడ్ రికమెండ్ గైడ్ లైన్స్ ఫర్ a minimum standard of relief which shall underline SHALL include ex gratia for loss of life, for damage to property and for the loss of livelihood. ఇది సెక్షన్ 12(3) ఆఫ్ నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ యాక్ట్. అయితే క్లియర్ గా చెప్తుంటే సో ఇక చట్టమే చెప్తోంది ఒకటి. అయితే కేంద్ర ప్రభుత్వం చాలా విచిత్రమైన వాదన పెట్టింది. ఇక్కడ ఈ చట్టం ప్రకారము మ్యాండేటరీ కాదు, సహాయం చేయడం అనేది అడ్వైజరీ అని చెప్పి దీన్ని షెల్ గా చదవకూడదు, మేగా చదవాలి అని చెప్పింది. మే అంటే ఇవ్వచ్చు ఇవ్వకపోవచ్చు, షెల్ అంటే ఇవ్వాలి. సో కానీ సుప్రీం కోర్టు అలా నడవదు, దీన్ని షెల్ గానే ఉంది, షెల్ గానే చదువుతాం, ఇది ముమ్మాటికి షెల్లే అని సుప్రీంకోర్టు చెప్తుంది. సో షెల్ అన్నప్పుడు లీగల్ గా సుప్రీంకోర్టు గతంలో తీర్పులు ఉంది. చట్టంలో ఒక పదం వాడినప్పుడు ఆ పదము ఇన్ ఇట్స్ డీప్ మీనింగే వాడి ఉంటారు అని న్యాయ వ్యవస్థ అజ్యూమ్ చేస్తుంది. ఏదో క్యాజువల్ గా వాళ్ళకి తోచినట్టు ఏదో పదం రాస్తారని అనుకోదు. సో ఇఫ్ ఎనీ వర్డింగ్ ఏదున్నా, ఫ్రేజెస్ ఏదున్నా చట్టంలో, ఇట్ ఈస్ నాట్ అన్కాన్షియస్ గానో లేకుంటే అన్ఇంటెన్షనల్ గానో ఆ పదాలు వాడరు. సో వెన్ ఎ వర్డ్ ఇస్ యూజ్డ్ ఇన్ ఎ లా, ఇట్ ఈస్ యూజ్డ్ ఇన్ ఇట్స్ డీప్ మీనింగ్ అని సుప్రీంకోర్టు గతంలోనే తీర్పు చెప్పింది. అందువల్ల షెల్ అంటే షెల్లే. సో అందువల్ల సుప్రీంకోర్టు దీన్ని ఆదేశంగా చెప్తూ చాలా క్లియర్ గా ఇంకో మాట ఉన్నది. ద నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ అథారిటీ హాస్ ఫెయిల్డ్ ఇన్ ఇట్స్ డ్యూటీ. దాని చట్టం ప్రకారం తనకున్నటువంటి అధికార బాధ్యతల్లో ఈ జాతీయ విపత్తు నిర్వహణ సంస్థ విఫలమైంది అని తక్షణం మీరు 3 వారాలు ఏదో సమయం ఇచ్చింది. ఈలోగా మీరు గైడ్ లైన్ ఫ్రేమ్ చేసి కేంద్ర ప్రభుత్వానికి చెప్పాల్సిందే. అయితే ఎంత సహాయం ఇవ్వమని రికమెండ్ మేము చేయలేము, ఆ నగదు ఎంత ఉండాలి, ఎందుకంటే దేర్ ఆర్ లిమిట్స్ టు జ్యుడిషియల్ రివ్యూ. సో ఇవ్వమని చట్టంలో ఉంది గనక ఇవ్వాల్సిందే అని ఆదేశించగలం, కానీ ఎంత ఇవ్వాలన్నది మేము రికమెండ్ చేయలేము. దేర్ ఆర్ లిమిట్స్ టు ద జ్యుడిషియల్ రివ్యూ. న్యాయ సమీక్షకు పరిమితులు ఉంటాయి. ఈ పని నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ అథారిటీ చేయాలి. ఎందుకంటే ఒక ప్రభుత్వానికి అనేక రకాల ఫైనాన్షియల్ కమిట్మెంట్స్ ఉంటాయి కనుక వాటిని బ్యాలెన్స్ చేస్తూ నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ అథారిటీ ఆ రిలీఫ్ ఇంక్లూడింగ్ ఎక్స్ గ్రేషియాను రికమెండ్ చెయ్యాలి అని సుప్రీంకోర్టు ఇంత క్లియర్ గా మీకు గౌరవ్ కుమార్ బన్సల్ రీపక్ కన్సల్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా, గౌరవ్ కుమార్ బన్సల్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా, రీపక్ కన్సల్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా అనే కేసులో సుప్రీంకోర్టు ఇచ్చిన తీర్పు. సో ది లా ఆఫ్ ద ల్యాండ్, సుప్రీంకోర్టు ఒక తీర్పు ఇస్తే అది చట్టం అయిపోతుంది. ఏ జడ్జ్మెంట్ ఆఫ్ ఎ కాన్స్టిట్యూషనల్ కోర్ట్, వెదర్ ఇట్ ఈస్ సుప్రీం కోర్ట్ ఆర్ హైకోర్ట్ ఆర్ ఆబ్వియస్లీ ద లా ఆఫ్ ద ల్యాండ్. ఇంకో మార్గం లేదు, చట్టమే అది. దాని అమలు చట్టంలో ఉంది. దాన్ని మరొకసారి అత్యున్నత న్యాయస్థానం చెప్పింది. అత్యున్నత న్యాయస్థానం తీర్పును ఉపక్రమించి దాన్ని ఉపేక్షించే అవకాశమే కేంద్ర ప్రభుత్వానికి లేదు. ఎందుకంటే ఇది పార్లమెంట్ చేసిన చట్టం కనుక ఖచ్చితంగా ఇంకా మీనమేషాలు లెక్క పెట్టడానికి అవకాశం లేదు. చాలా విచిత్రంగా కేంద్ర ప్రభుత్వం ఏం వాదించిందంటే, మేము ఆక్సిజన్ ప్లాంట్లు పెడుతున్నాం, మేము హెల్త్ ఇన్ఫ్రాస్ట్రక్చర్ బిల్డప్ చేస్తున్నాం, మేము వ్యాక్సిన్లు ఇస్తున్నాం. అయ్యా అవన్నీ మీరు ఇచ్చేది మొత్తం సమాజంలో అందరు ప్రజలకు ఆరోగ్యం కల్పించడానికి. ఇది రిలీఫ్ అనేది ఒక విపత్తు వల్ల మరణించినటువంటి ఒక కుటుంబానికి. దానికో మాట అన్నారు, ఆన్ గోయింగ్ డిజాస్టర్ లో మేము చేయలేము, ఇది ఒక జరుగుతున్నటువంటి విపత్తు అని. మరొకసారి ఏమని వాదించారంటే, ఇప్పుడు కరోనాకు ఇస్తే రేపు ఇంకో రోగంతో చనిపోవచ్చు కదా, ఆ రోగంతో ఎక్కువ మంది చనిపోవచ్చు కదా, మరి దానికి కూడా మేము ఇవ్వాల్సి వస్తుందా అని ఇంకో ఆర్గ్యుమెంట్ పెట్టారు. ఆఖరికి ఇది నేచురల్ డిజాస్టరే కాదు అన్నారు.
ఎస్ నిజమే, ఇది నేచురల్ డిజాస్టర్ కాదు, ఎందుకంటే ఇది గవర్నమెంట్ డిజాస్టర్. ఒక తత్వవేత్త అన్నట్టు దిస్ ఈజ్ ఎ సోషల్ మర్డర్. దీని ఒక తత్వవేత్త వాడిన పదం ఇప్పుడు కాదు, చాలా సంవత్సరాల క్రితం. ఇది ఇదివరకు వచ్చినప్పుడు, ఇలాంటివి వచ్చినప్పుడు ప్రభుత్వ రాజ్యము విఫలమైనప్పుడు ఒక తత్వవేత్త వాడాడు. ఇది సోషల్ మర్డర్, సామాజిక హత్య. ఎందుకంటే ప్రభుత్వ వైఫల్యాల వల్లనే ఎక్కువ మంది చనిపోయారు. కొంతమంది కారణం విపత్తు వల్ల చావచ్చు. ఈ విపత్తును మిటిగేట్ చేస్తానికి అవకాశం ఉంది. మీ ఎన్నికల ర్యాలీల కొరకు, మీ రాజకీయ అవసరాల కొరకు మీరు నిర్దాక్షిణ్యంగా చర్యలు తీసుకోకపోవడం వల్ల సెకండ్ వేవ్ లో ఇంతమంది చనిపోయారు. ప్రపంచంలో ఎక్కడా సెకండ్ వేవ్ లో ఇంతమంది చనిపోలే. అవి కూడా కోర్టు చెప్పింది కదా, అవి కూడా కోర్టు పాయింట్అవుట్ చేసింది కదా. చాలా కోర్టు చాలా స్పష్టంగా చెప్పింది కదా. సో దెర్ ఈజ్ ఎ గవర్నమెంట్ నెగ్లెక్ట్ ఉంది, ప్రభుత్వాల నిర్లక్ష్యం ఉంది. అవన్నీ పక్క పెడదాం, చట్టము అవన్నీ పక్క పెడదామండి. సింపుల్ కదా, ఒక కుటుంబము, 2 పిల్లలు, ఒక తల్లి ఒక తండ్రి, ఏదో సాధారణ ఉద్యోగం చేసుకుంటూ 20,000 వస్తే బతుకుతున్నాడు. ఇప్పుడు ఒక్కసారిగా ఆదాయం తెచ్చి అన్నం పెట్టేటువంటి తండ్రి చనిపోయాడు. ఏం చేయాలి ఇప్పుడు ఆ కుటుంబం? అడకది నాన్న. ఇవన్నీ పక్కా పెడదాం. నేను మిగతా చట్టమా, సుప్రీంకోర్టు తీర్పా, గౌరవ్ కుమార్ బన్సల్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా, దీపక్ కన్సల్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా, సెక్షన్ 12(3) ఆఫ్ నేషనల్ డిజాస్టర్, ఇవన్నీ అనవసరమయ్యా. ఇప్పుడు మా నాన్న చనిపోయాడు, మా అమ్మకు ఉపాధి లేదు, మాకు ఆకలేస్తుంది అనేటువంటి ఆ బిడ్డలకు మీరు చెప్పే షెల్లులు, మేలు ఇవన్నీ అర్థమైతే ఆ బిడ్డలకు? ఇది మానవత్వం కదా, ఇంతకన్నా మించిందా? మీరు 2019 సెప్టెంబర్లో కార్పొరేట్ ఇన్కమ్ ట్యాక్స్ ని 22% తగ్గించారు, 32% నుంచి. ఈ ఒక్క దెబ్బతో 1,45,000 కోట్ల రూపాయలు రాయితీలు ఇచ్చారే. అప్పుడు మీకు రాని ఈ చట్టాలు, నిబంధనలు, షెల్లులు, మేలు, మీకు ఈ ధర్మ సంశయాలు, ఆర్థిక అవసరాలు, ఇబ్బందులు ఇప్పుడు ఎందుకు గుర్తొస్తాయి? అతి దీనావస్థలో ఉన్నటువంటి, కరోనాతో కుటుంబ సభ్యులు మరణిస్తే దిక్కుతోచని పరిస్థితుల్లో ఉన్న బిడ్డలకు సాయం చేసేందుకేమో మీకు రకరకాల మేధో సంపత్తి వస్తుంది. కానీ మరి ఎందుకు కార్పొరేట్ ఇన్కమ్ ట్యాక్స్ 1,40,000 రాయితీ ఇచ్చారు? పోనీ ఇచ్చారు, ఇచ్చినాక ఏమైనా జీడిపి పెరిగిందా? 1920లో ఇస్తే 2020 వల్ల -7.3%, 1920లో 4%, 1980s కన్నా 80s లో కూడా 5% ఉండే. మరి జీడిపి పెరగలే కదా, మరి రాయితీలు ఎందుకు ఇచ్చినట్టు? నాగేశ్వర్ గారు, ఖచ్చితంగా మృతుల కుటుంబాలని ఆదుకోవాలనే దాంట్లో ఇంకా అందులో రెండో ఆలోచన లేదు. ప్రభుత్వం కూడా దిగిరాక తప్పదేమో. కాకపోతే 4 లక్షలు కాబట్టి మరి ఎంత ఇస్తారో తెలియదు. అంటే మీరు ఎంత ఇస్తే బాగుంటుంది అనుకుంటున్నారు కూడా చెప్తే ఓకే, అదొక అంచనా. రెండవది, ఎలాంటి సమస్యలు ఎదురయ్యే అవకాశం ఉంది? ఇప్పుడు ఒకటి, నేనెంత ఇవ్వాలి అని చెప్పడము, మీరెంత ఇవ్వాలో చెప్పడం బట్టి చట్టబద్ధత ఉండదు. కానీ చట్టబద్ధత ఏంటి? నేను ఇంతకుముందు చెప్పినట్లు నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ యాక్ట్ సెక్షన్ 12(3) ప్రకారము ఖచ్చితంగా నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ అథారిటీ ఎక్స్గ్రేషన్ రికమెండ్ చేయాలి. ఎంత రికమెండ్ చేయాలన్నప్పుడు 2015లో మినిస్ట్రీ ఆఫ్ హోమ్ అఫేర్స్ గైడ్ లైన్స్ లో చాలా స్పష్టంగా 4 లక్షలు ఇవ్వాలి అని గైడ్ లైన్స్ లో ఇచ్చారు, రూల్స్ లో. దాని ఆధారంగానే పిటిషనర్లు సుప్రీంకోర్టులో 4 లక్షలు అడిగారు. సో ఇది మనం చెప్పాల్సిన అవసరం లేదు, కేంద్ర హోం మంత్రిత్వ శాఖే చెప్పింది. ఇక దీన్ని డిజాస్టర్ కాదు, ఇది విపత్తే కాదు అని అన్నారనుకోండి, లాక్డౌన్ విధించడమే చట్ట విరుద్ధం అవుతుంది. ఎందుకు అవుతుంది అంటే, మీరు కేంద్ర హోంమంత్రిత్వ శాఖ లాక్డౌన్లు, అన్లాక్లు, సెమీ లాక్లు, ఫుల్ లాక్లు ప్రకటించినప్పుడల్లా 2 చట్టాలను ఎప్పుడూ కోట్ చేసింది. ఒకటి నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ యాక్ట్ ఆఫ్ 2005, ఎపిడమిక్ డిసీజ్ కంట్రోల్ యాక్ట్ ఆఫ్ 1890. కేసులు కూడా అట్లా పెడుతున్నారు కదా, అందువల్ల ఆ కేసులు మాస్క్ వేసుకోకపోతే కేసు పెట్టడం కూడా దానిపైన ఆధారంగానే పెడుతున్నారు. లాక్డౌన్ లో బయటికి వస్తే కేసులు పెట్టడం కూడా అదే, వెహికల్ సీజ్ చేయడం కూడా అదే. ఇప్పుడు వెహికల్ సీజ్ చేసినందుకు అందరి పోలీసుల పైన పెద్ద ఎత్తున కేసులు పెట్టాల్సి వస్తుంది. ఎందుకంటే ఇది డిజాస్టరే కాకపోతే నువ్వు బయటకు వస్తే నా వెహికల్ ఎట్లా సీజ్ చేస్తావు? భయపెట్టకండి సార్ వాళ్ళని. అరే అవుతుంది. ఇప్పుడు మీరు చట్టమే లేదన్నప్పుడు మీరు చట్టం లేకుండా ఎలా పోలీస్ చర్య తీసుకుంటారు చెప్పండి? సో అందువల్ల అదొకటి. అందువల్ల క్లియర్ గా కేంద్ర హోంమంత్రిత్వ శాఖ గైడ్ లైన్ ప్రకారమే వాళ్ళే చెప్పారు 4 లక్షలు ఇవ్వాలి.